শাবানু শাহরি ওয়া রমাদানু শাহরুল্লাহ। রসুল হদ্দে, শাবান মাস আঁর মাস, রমজান মাস আল্লার মাস। 12 মাস বেগ্গুন তো আল্লার মাস। আবার রসুল স্পেশাল গরি শাবানু শাহরি ওয়া রমাদানু শাহরুল্লাহ। শাবান মাস রসুলর মাস, আর রমজান মাস আল্লার মাস কা হইল? হদ্দে শাবান মাস ইবা এমন এক গুরুত্বপূর্ণ মাস দে, সমস্ত পয়গম্বর লইয়েনে যেমন আঁরার নবী লইয়েনে তুলনা গরা ন যায়, ঠিক তেমনি ভাবে অইন্যাইন্য মাস লইয়েনে শাবান মাস লইয়েনেও তুলনা গরা ন যায়। ইবা এন এক গুরুত্বপূর্ণ মাস। শাবান মাসর চাঁদ উদিত অনর ফোঁয়ারে ফোঁয়ারে রসুল হদ্দে, আহসু হিলালা শাবান লি রমাদান। তুমারা শাবান মাসর চাঁদ গণনা গরো। আজিয়া হ তারিখ, রমজানর চান উলিতে আর হদিন আছে? আজিয়া হ তারিখ, রমজানর চান উলিতে আর হদিন আছে? এরিম্মা তারিখ গণনা রাখো। রসুল হদ্দে, ইয়াতাহাফফাজু মিন শাবান মা লা ইয়াহফাজু মিন গায়রিহি। রাসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শাবান মাসর গণনা যেরিম্মা মনত রাখিতো, অন্যান্য মাসর তারিখ এভাবে গণনা ন রাখিতো। ইয়াতাহাফফাজু মিন শাবান মা লা ইয়াহফাজু মিন গায়রিহি। রাসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শাবান মাসর চাঁদ উদিত অনর ফোঁয়ারে ফোঁয়ারে তারিখ গণনা রাখিতো, আজিয়া 5 তারিখ, তইলে রমজানর চান উলিতে আর 24 দিন বা 25 দিন, তইলে আজিয়া 10 তারিখ, আঁত্তু রমজান আইতে আর 19 দিন, 20 দিন। এভাবে রাসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তারিখ গণনা গইত্তো। এবং রজব মাসর চাঁদ উদিত অনর ফোঁয়ারে ফোঁয়ারে উগ্গা দোয়া ফইত্তো। বেগ্গুনে ফরন, আল্লাহুম্মা বারিক লানা ফি রজবা ওয়া শাবান ওয়া বাল্লিগনা রমাদান। আল্লাহুম্মা বারিক লানা ফি রজবা ওয়া শাবান ওয়া বাল্লিগনা রমাদান। হুজুর, আঁরা দোয়া ইবা ফইল্লে কেন অইবো দে, আঁরার লাভ কি অইবো দে? পয়গম্বরে বয়ান গরের, ও বান্দা, এই দোয়াবার অর্থ অইয়্যে দে, আল্লাহুম্মা বারিক লানা ফি রজবা ওয়া শাবান। ও আল্লাহ, আঁর হায়াতর মইধ্যে রজব এবং শাবান দুনি মাসর মইধ্যে বরকত দান গরো। ওয়া বাল্লিগনা রমাদান, আঁর হায়াতর মইধ্যে বরকত দান গরি আঁরে রমজানুল মুবারক ফইয্যন্ত এক্কা ফোঁছাই দঅ। আল্লাহুম্মা বারিক লানা ফি রজবা ওয়া শাবান ওয়া বাল্লিগনা রমাদান। মুফাসসিরিনগণে লেখের দে, ও বান্দা, প্রত্যেক নামাজর ফরে তুঁই যদি এই দোয়া ফরো, আল্লাহ পাক রব্বুল আলামিন রমজানুল মুবারকর আগে আগে যদি তুমার মৃত্যু লেখা থাকে, এই দোয়া ফরনর হারনে আল্লাহ পাক রব্বুল আলামিন তুমার হায়াতর মইধ্যে বরকত দান গরি রমজানুল মুবারক ফইয্যন্ত তুমারে ফোঁছাই দিবো। সুবহানাল্লাহ। আর যদি বান্দা হায়াতর মাঝে যদি বরকত ন অয়, রমজানুল মুবারকর আগে তুমার যদি মৃত্যু অইয়ো যাগই, পয়গম্বর বয়ান গরের, ও বান্দা, এই দোয়াবা যদি প্রত্যেক নামাজর ফরে ফরো, আল্লার হাছে যদি প্রার্থনা গরো, মুসলমান, অনর হায়াতর মাঝে যদি বরকত ন অইলেও, এই দোয়াবা ফরনর হারনে লাইলাতুল কদরর মতো রাইতর সওয়াব, শবে বরাতর মতো রাইতর সওয়াব, রমজানুল মুবারকর মতো ফুরা মাসর সওয়াব আল্লাহ পাক রব্বুল আলামিন অনর আমলনামাত লেখি দিবো। সুবহানাল্লাহ। এতল্লাই মুসলমান, প্রত্যেক নামাজর ফরে আঁরা দোয়া ফরিয়ুম, আল্লাহুম্মা বারিক লানা ফি রজবা ওয়া শাবান ওয়া বাল্লিগনা রমাদান। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ও যুবক ভাইঅল, ভালা গরি খেয়াল গরন, সামনে যিবা মাস আইয়ের, ইবা অইলদে রমজানুল মুবারক, যে রমজানুল মুবারকর মইধ্যে নফল ফইল্লে ফরজর সওয়াব, আর এক রাকাত ফরজ নামাজ আদায় গইল্লে 70 রাকাত ফরজ নামাজর সওয়াব। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ভালা গরি খেয়াল গরন, পয়গম্বর বয়ান গরের, এই রমজান মাস অইলদে প্র্যাকটিসর মাস, এই রমজান মাস অইলদে ইন্টারভিউর মাস, এই রমজান মুবারকর মাস অইলদে মুসলমান প্রশিক্ষণর মাস। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, আল্লাহর পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই রমজান মুবারকর মইধ্যে এরই মাঝে নফল রোজা রাকিতো, অন্যান্য মাসর মইধ্যে এভাবে নফল রোজা ন রাকিতো। পয়গম্বরর হাদিস, হাদিসর বর্ণনাকারী আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, عن عائشة رضي الله تعالى عنها، ما رأيت رسول الله صلى الله عليه وسلم استكمل صيام شهر إلا رمضان। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা গরের, আল্লাহর পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফুরা রোজা রাকিতো দে রমজান মাস বাদে আঁই এরইম্মা আর হনো মাস ন দেকি। পয়গম্বরে রমজানুল মুবারকর মইধ্যে ফুরা মাস রোজা রাকিতো, এরইম্মা ফুরা মাস রোজা রাকিতো তে এরইম্মা আঁই আর হনো মাস ন দেকি। আম্মাজান আয়েশা হঅদ্দে, وما رأيته أكثر صياما منه في شعبان। কিন্তু পয়গম্বরে এই শাবান মাসর মইধ্যে অধিকাংশ সময় নফল রোজা রাকিতো। সুবহানাল্লাহ। আঁই হুজুরে ফুরা মাস রোজা রাইক্কে দেকি দে রমজান মাসত, আর অধিকাংশ সময়, হয়েকদিন বাদে, أكثر, অধিকাংশ সময় নফল রোজা রাইক্কে দেকি দে এই শাবান মাসত। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা গরের, পয়গম্বর এই শাবান মাসর মইধ্যে এন গরি নফল রোজা রাইক্কে দে, আঁর মনে মনে সন্দেহ গিয়ে দে হনো পয়গম্বরে রোজা আর হনো ছাড়ি ন দিবো নে। আঁত্তু এরইম্মা এক্কান সন্দেহ আইগিয়ে গই, হনো এই শাবান মাসর রোজা যেভাবে রাকা শুরু গরি দিয়ে, এই শাবান মাসর নফল রোজা রাকা আর হনো ন ছাড়িবো নে, এরইম্মা এক্কান সন্দেহ আঁত্তু আইগিয়ে গই। পয়গম্বর শাবান মাসর মইধ্যে এইভাবে নফল রোজা রাইক্কে। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, কেল্লাই পয়গম্বর এই শাবান মাসর মইধ্যে নফল রোজা পয়গম্বরে কেল্লাই এরইম্মা বেশি বেশি রাকিতো? সাহাবায়ে কেরাম অলর ভিতরে একজন সাহাবী উসামা ইবনে যায়েদ রাদিয়াল্লাহু তাআলা আনহু, পয়গম্বরর সাহাবী উসামা ইবনে যায়েদ রাদিয়াল্লাহু তাআলা আনহু রসুলত্তু প্রশ্ন গরি ফেলাইয়ে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে এই শাবান মাসর মইধ্যে বেশি বেশি কা নফল রোজা রাকন, ব্যাপার কি? পয়গম্বরে দুয়া উত্তর দের, আঁই শাবান মাসর মইধ্যে নফল রোজা কিয়ল্লাই বেশি বেশি রাকি? পয়গম্বরে দুয়া উত্তর দের। এক নম্বর উত্তর অইয়ে দে, রসুল বয়ান গরের দে, ও উসামা, রজব এবং রমজানর মধ্যবর্তী মাস অইয়ে দে শাবান মাস। রজব মাসর মইধ্যে মানুষে রজব মাস ইবারে বেশা বেশি স্মরণ গরে, হারন অইয়ে দে ওই রজব মাসে এক্কান ঐতিহাসিক ঘটনা আছে, যিয়ান কিছুদিন আগে বর্ণনা গরা গিয়ে, বয়ান গরা গিয়ে, মেরাজর ঘটনা। মানুষ অলে, অধিকাংশ মানুষ অলে রজব মাসর হতা বেশি বেশি স্মরণ গরে, মধ্যবর্তী শাবান মাসর হতা মানুষ ভুলি যাগই, রমজানুল মোবারকর হতা বেশি বেশি স্মরণ গরে। এতাল্লাই আঁই হইলাম দে শাবানু শাহরি ওয়া রমজানু শাহরুল্লাহ। আঁই শাবান মাসরে মানুষ অলে ভুলি যাগই দে এতাল্লাই, মানুষ অলরে স্মরণ গরি দিবাল্লাই আমি পয়গম্বর বেশি বেশি এই শাবান মাসর মইধ্যে নফল রোজা রাকি। সুবহানাল্লাহ। দুই নম্বর হারন বয়ান গরের পয়গম্বরে, وهو شهر ترفع فيه الأعمال إلى رب العالمين। ইয়ান এদে খুব ইম্পর্টেন্ট হতা, খুব গুরুত্বপূর্ণ হতা। পয়গম্বরে রমজানর শাবান মাসর মইধ্যে বেশি বেশি নফল রোজা রাকনর দুই নম্বর হারন বয়ান গরের, وهو شهر ترفع فيه الأعمال إلى رب العالمين। এই মাসর মইধ্যে ফুরা 11 মাসর আমলনামার রিপোর্ট লেকিয়নে ফেরেশতা অলে আল্লাহর হাছে প্রেরণ গরে। সুবহানাল্লাহ। আঁরা ফুরা 11 মাস ফইয্যন্ত কি গইজ্যি? হঅত্ত নামাজ ফইজ্যি, হউয়া রুজা রাইক্যি, হদিন এবাদত গইজ্যি, হদিন নাফরমানি গইজ্যি, হদিন গুনাহ গইজ্যি, হদিন মিছা হতা হইয়্যি, হদিন ধুকাবাজি গইজ্যি, হদিন বাটফারি গইজ্যি, হঅত্ত নামাজ চুরি গইজ্যি, শুক্রবার দিন হঅত্ত ফইজ্যি, হ সাপ্তা ন আইয়্যি, ইন বেগ্গিনর সমস্ত রিপোর্ট এই মাস ইবার মইধ্যে ফেরেশতা অক্কলে লেখিয়েনে আল্লাহর হাছে প্রেরণ গরে। পয়গম্বরে হঅদ্দে, ও উসামা, আঁই শাবান মাসর মইধ্যে নফল রুজা কিয়ল্লাই বেশি বেশি রাখি দে জানো না? আল্লাহ পাক রব্বুল আলামিনর ফেরেশতা অল যহন আঁর হাছে আমলনামার লাই আইবো, আঁর হাছে রিপোর্ট গরিবার লাই আইবো, আঁর হাছে যহন আমলর হিসাব লইবার লাই আইবো, ফেরেশতা অলে যহন লেখিবো, আঁর আমলনামা লেখিবার সময় যহন এই বন্দা ইবারে যহন রুজাদার অলা ফাইবো, আঁর আমলনামাত রুজা আছে দে এরিম্মা ফাইবো, আল্লাহর হাছে রিপোর্ট গরিবো, ফেরেশতা অল হাছে যহন আল্লাহর হাছে যাইবো, আল্লাহ পাক রব্বুল আলামিন ফুছার গরিবো দে, ও ফেরেশতা অল, তোঁয়ারা আজিয়া যেঁত্তে আমার বন্দার হাছে আমল লেখিবার লাগিলা, এই আমল লেখিবার লাগিয়্যো দে ইয়া আমার বন্দার হন অবস্থা, হন পরিস্থিতি এক্কা রিপোর্ট গরো আঁরে। ফেরেশতা অলে হঅদ্দে, পরওয়ারদিগারে আলম, আঁরা যহন অনর বন্দার আমলনামা যহন লেখিবার লাগি, এই অবস্থার মইধ্যে অনর বন্দা রুজা রাখা অবস্থার মইধ্যে আছিল। পয়গম্বরে হঅদ্দে, সাধারণ দুনিয়ার জবিনর ঘটনা চঅন না। অনর ঘরত যিবা উগ্গা কর্মচারী আছে, আইল্লা ফোয়া রাইক্যন। এই আইল্লা ফোয়া ইবা যদি মালিক যেতনত যেতনত যদি আইল্লা ফোয়া ইবারে হাম গরেদ্দে দেখে, তইলে ইদ্দা কুরবাইন্না বোনাস দিবো, ও মারে, তরে রাইক্যিলাম তো বাজি 10,000 টিঁয়া দি, এহন তুই আঁত্তু 12,000 টিঁয়া ল, এক্কান লুঙ্গি অ ল, উগ্গা শার্ট অ ল। আর যদি মালিক যেতনত যেতনত তুই আবুল বিড়ি টানি টানি বই থাইক্কস, এরিম্মা দেখিলে মালিকে হইবো দে, বাজি, 10,000 টিঁয়া দরদার গইজ্যিলাম, 8,000 টিঁয়া ল। হারন তুই যিন সারাদিন মিলিয়নে হাজ গরি গিয়স, ইন আর 1 ঘন্টার হাম, তুই তো ফাঁকি দি দিয়নে হাজ গরি গিয়স, সুতরাং আরো 2,000 টিঁয়া হম। আল্লাহ পাক রব্বুল আলামিন হঅদ্দে, এই মাসর মইধ্যে সমস্ত আমলনামার 11 মাসর রিপোর্ট আল্লাহর হাছে প্রেরণ গরে। আল্লাহর হাছে যহন আমল লইয়েনে যা, আল্লাহ যদি ফুছার গরে, ফেরেশতা অল, আমার বন্দার হাছে যেত্তে আমল লাগিলা, বর্তমান পরিস্থিতি বয়ান গরো, আমার বন্দা এহন কি গরের ইয়ান বয়ান গরো। ফেরেশতা অলে হঅদ্দে, পরওয়ারদিগারে আলম, অনর বন্দার হাছে যেত্তে আমল লেখিবার লাগি, এই অবস্থার মইধ্যে অনর বন্দারে আঁই রুজা রাখা অবস্থার মইধ্যে ফাইয়্যি। আল্লাহ হঅদ্দে, ও ফেরেশতা অলে, আমি আবার বন্দার লাই, আমার বন্দা যেহেতু রমজান মুবারক রুজা রাইক্যে, আমার বন্দার গুনাহ মাফ গরি দিলাম দে ন, আমার বন্দার আরো স্পেশাল বোনাস রাখি দিয়্যি, সুবহানাল্লাহ। ইবার বোনাস ন দিবো নে? দুনিয়ার জবিনর মাঝে সাধারণ মালিকে কর্মচারীরে যদি বোনাস দিত ফারে, যেতন যেতন হামত দেখিলে, আল্লাহ হঅদ্দে বান্দা, আল্লাহর পয়গম্বর হঅদ্দে, উসামা, আঁই এই শাবান মাসর মইধ্যে কিয়ল্লাই বেশি বেশি রুজা রাখি দে জানো না? এই মাসর মইধ্যে আমলনামার সমস্ত রিপোর্ট, সমস্ত এক মাসর, 11 মাসর রিপোর্ট আল্লাহর হাছে প্রেরণ অয়। আর আঁর হাছে যহন আমল লইয়েনে যহন যাইবো আল্লাহর হাছে, আঁরে যদি রুজা রাখা অবস্থার মইধ্যে আমলর রিপোর্টটান যদি আল্লাহর হাছে যায়, আল্লাহ পাক রব্বুল আলামিন বেশি বেশি খুশি ন অইবো না? ও মুসলমান ভাই অল, বন্ধু অল, মুরব্বি অল, আল্লাহ পাক রব্বুল আলামিনর হাছে আমলনামার রিপোর্ট তিন ভাবে, তিন পদ্ধতিয়ে, তিন সিস্টেমে অনর আল্লাহর হাছে যায়। 1 নম্বর অইয়্যে দে প্রতিদিনর আমল আল্লাহ পাক রব্বুল আলামিনর হাছে ফেরেশতা অলে ফাটায়। দ্বিতীয় নম্বরর মইধ্যে মুসলমান, দ্বিতীয় নম্বরর মইধ্যে অইলে কি সাপ্তাহিক উগ্গা রিপোর্ট অয় আল্লাহর হাছে, আর উগ্গা মাসিক রিপোর্ট অয়। দোয়ান কর্মচারী যারা দোয়ানর হাজ সাজ গরে, বউত কে তো দিনর রিপোর্ট দিনে দিয়া ফরে, আবার যারা বউত কে সাপ্তাহিক উগ্গা রিপোর্ট দে, বউত কে মাসিক উগ্গা রিপোর্ট দে। ন বুঝন? দোয়ানর কর্মচারী, দোয়ান আইল্লা ফোয়া থাইক্যে, বউত কে আঁত্তু আইল্লা তাইল্লা থাইক্যে দে এরিম্মা লেখি লইয়্যে, হদ্দে হুজুর আঁত্তু হদিন অইয়্যে, কে লেখি দঅ চাই ইয়ার মইধ্যে, এরিম্মা লেখি দি, বউত কেরে লেখি দি তো। ঠিক তেমনি ভাবে মুসলমান, আল্লাহর হাছে তিন পদ্ধতি আমলনামা, আঁরার আমলনামা যিন গরি, ইন আল্লাহর হাছে প্রেরণ গরে ফেরেশতা অলে। 1 নম্বর প্রতিদিনর রিপোর্ট, সারা রাইত অনে কি গইজ্যন, ইন সকালবেলা আল্লাহর হাছে রিপোর্ট গরে ফেরেশতা অলে, আর বিকালবেলা সারাদিন মিলি অনে হন আমললান গইজ্যন, হন নাফরমানি গইজ্যন, সারাদিনর সমস্ত কিছুর হিসাব বিকালবেলা আল্লাহর হাছে রিপোর্ট অয়। দ্বিতীয় নম্বর মাঝে সাপ্তাহিক উগ্গা রিপোর্ট অয়, ইবা অইয়্যে দে প্রতি সাপ্তার মইধ্যে বৃহস্পতিবার আর সোমবার। সোমবার, সয়া, আঁরা বাজারত দি না। সোমবার দে বৃহস্পতিবার সাপ্তাহিক উগ্গা রিপোর্ট আল্লার হাছে ফোঁছে। ইবা অইলদে বৃহস্পতিবার আর সোমবার, সাপ্তাহিক রিপোর্ট প্রতি বৃহস্পতিবার আর সোমবার আল্লার হাছে ফোঁছে। আর উগ্গা মাসিক রিপোর্ট আল্লার হাছে ফোঁছে আঁরার আমলনামার, ইবা অইয়ে দে শাবান মাস। এই শাবান মাসর মইধ্যে আল্লাহ পাক রব্বুল আলামিন আঁরার 11 মাসর আমলনামার রিপোর্ট লইয়েনে আল্লার হাছে হাজের অয়। পয়গম্বরে হঅদ্দে, ও জগতর মানুষ, আঁই শাবান মাসর মইধ্যে বেশি বেশি কেল্লা রোজা রাখি জানো না? আঁই 11 মাস ফইয্যন্ত যেদিন আমল গইর্গি, সমস্ত আমল বেগ্গিন আল্লার হাছে প্রেরণ অয়। আঁর হাছে যহন বর্তমান অবস্থা ফুছার গরিবো ফেরেশতা অলে, আমারে যদি রমজান মুবারকর, আঁরে যদি শাবান মাসর রোজা রাখা অবস্থার মইধ্যে ফা, আল্লাহ পাক রব্বুল আলামিন বেশা বেশি খুশি ন অইবো না? এতাল্লাই আঁই শাবান মাসর মইধ্যে বেশি বেশি রোজা রাখি। সুবহানাল্লাহ। ও মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, ভালা গরি খেয়াল গরন। এই রমজান শাবান মাস ইবা অইয়ে দে উগ্গা প্র্যাকটিসর মাস, ইবা অইয়ে দে উগ্গা ইন্টারভিউর মাস, ইবা অইয়ে দে মুসলমান প্রশিক্ষণর মাস। পয়গম্বর যহন বলে শাবান মাসর চাঁদ উদিত অইতো, কোমরর মাঝে হঅর বাঁধিতো, অর্থাৎ এমন ভাবে প্রস্তুতি গ্রহণ গইত্তো, শাবান মাসর চাঁদর তারিখ গণনা গইত্তো, যাতে রমজান মুবারকর রোজাগুন রাখিত ফারে। সুবহানাল্লাহ। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, এক মাস আগেকা ওই হইজ্জে যে দোয়ার হতা হইলাম, আল্লাহুম্মা বারিক লানা ফি রজাব ওয়া শাবান। আঁরা রজব মাসর মাঝে দোয়া ফরগি, ইয়া চলেদ্দে শাবান মাস, কিন্তু শাবান মাসর মাঝে আবার দোয়া ফরে, আল্লাহুম্মা বারিক লানা ফি রজাবা, রজব তো গিয়ই, তার মানি আঁই এ মাসর মাঝে আঁই উনো রজব হই দোয়া গরন মানি আল্লাহ, ও আল্লাহ, আঁরে আগামী আবার রজব মাস অর্থাৎ সামনর 11 মাস এবং শাবান মাস সহ সামনর 11 মাস পর্যন্ত আমার হায়াতর মধ্যে বরকত দান গরো। যেহেতু রজব তো গিয়ই, ইয়া ফরা ফরি তো আল্লাহুম্মা বারিক লানা ফি শাবান, কিন্তু আঁরা ফরি দে কি আল্লাহুম্মা বারিক লানা ফি রজাবা ওয়া শাবান, তার মানি অইয়ে দে, ও বান্দা, বান্দায় দোয়া গরেদ্দে, আল্লাহ, আঁরে আগামী রজব শাবান মাস সহ আগামী রজব মাস পর্যন্ত আমার হায়াতর মধ্যে বরকত দান গরো। মুসলমান ভাইঅল, বন্ধুঅল, মুরব্বিঅল, আঁরার বাংলাদেশর সিস্টেম নয়, সারা পৃথিবীর এক্কান সিস্টেম। সিস্টেম অইয়ে দে নির্বাচনী যে তফসিল ঘোষণা গরে বাংলাদেশ সরকার, নির্বাচন কমিশনে যে নির্বাচনর তফসিল ঘোষণা গরে, ইন কি নির্বাচনর একদিন আগে গরে দে নাকি 3 মাস আগে গরে দে? 3 মাস আগে, 2 মাস আগে নির্বাচনর তফসিল ঘোষণা গরে। কেল্লাই? প্রস্তুতির দরহার আছে। মানুষর ঘরে ঘরে ভোটল্লাই যা ফরিবো, রাতিয়া টিঁয়া মারা ফরিবো, বউত কিয়ারে ফথ ধরা ফরিবো, নির্বাচনর ফরে যাতে চুলত ধরিত ফারে। এ মুসলমান ভাইঅল, বন্ধুঅল, ঠিক তেমনি ভাবে আল্লাহ হদ্দে ইবা প্র্যাকটিসর মাস, ইবা অইলদে প্রশিক্ষণর মাস, ইবার মাঝে তুঁয়ারা ভালা গরি প্রশিক্ষণ গরো, ভালা গরি প্র্যাকটিস গরো, এই মাসর মাঝে বেশি বেশি রোজা রাখো, এই মাসর মাঝে বেশি বেশি কোরআন শরীফর তেলাওয়াত গরো, এই মাসর মাঝে বেশি বেশি দোয়া ফরো। উগ্গুয়া দোয়া শিখাই দির, যদি সম্ভব অয় এই দোয়া বেশি বেশি ফরিবান। প্রতিদিন এশারর নামাজর ফরে, প্রতিদিন ফজরর নামাজর ফরে, প্রতিদিন এশারর নামাজর ফরে, প্রতিদিন ফজরর নামাজর ফরে এই দোয়া ফরিবান। রদিতু বিল্লাহি রাব্বাও ওয়া বিল ইসলামি দীনাও ওয়া বি মুহাম্মাদিন নাবিয়্যাও ওয়া রাসূলা। রদিতু বিল্লাহি রাব্বাও ওয়া বিল ইসলামি দীনাও ওয়া বি মুহাম্মাদিন নাবিয়্যাও ওয়া রাসূলা। রদিতু বিল্লাহি রাব্বাও ওয়া বিল ইসলামি দীনাও ওয়া বি মুহাম্মাদিন নাবিয়্যাও ওয়া রাসূলা। এই দোয়া প্রতিদিন এশারর নামাজর ফরে তিনবার, ফজরর নামাজর ফরে তিনবার। ও হুজুর, আঁরা যদি এই দোয়া এশারর নামাজর ফরে তিনবার, ফজরর নামাজর ফরে তিনবার যদি ফরি, আঁরার লাভবান কি অইবো দে? আঁরা বাঙালি জাতি এত চালাক, লাভ ছাড়া হনো হাজ ন গরি, আঁরা লাভ দেইলে দুঁরি। পয়গম্বরে বয়ান গরের, ও মুসলমান, যদি প্রতিদিন এশারর নামাজর ফরে তিনবার, ফজরর নামাজর ফরে তিনবার যদি এই দোয়া ফরো, পয়গম্বরে বয়ান গরের, ইল্লা কানা হাক্কান আলাল্লাহি আন ইউরদিয়াহু ইয়াউমাল কিয়ামা। কিয়ামতর কঠিন মুসিবতর সময় আল্লাহ পাক রব্বুল আলামিন অনরে জন্নত দন্নান ওয়াজিব অই যাইবোই। সুবহানাল্লাহ। কিয়ামতর কঠিন মুসিবতর সময় আল্লাহ পাক রব্বুল আলামিন অনরে সুপারিশ গরি খুশির জায়গা জন্নত, কঠিন মুসিবতর সময় আল্লাহ পাক রব্বুল আলামিন অনরে জন্নত দান গরিবো। সুবহানাল্লাহ।